ที่มวยบ่าเมียนคู่อาจจะเหมาะบรรทุกมวยเทียดได้บ่าบ่าอย่างนั้นก็ยื่นมันเพลงประดับพญาพญาคะแนนในกรุ๊ปเล็กเตะบองบองเนียจีเฮียนเนียจีเฮียนโรงโปลเตเฮียนกองกำลังประดับอาวุธอย่างกองนโคบาลจีดกององค์เรียระบอบสำนักนายกรัฐมนตรีบ่าบ่ากองยุทธพลคายมรภูมินกองริยบุตรฮัตដែលកំពុងតែប្រចាំការបំពេញកាតព្វកិច្ចការពារបូរណភាពដែនដីបាទរដូវនេះគេហៅថារដូវភ្លៀងហើយភ្លៀងបីល្ងាភ្លៀងផ្គរខ្យល់យ៉ាងណាក៏ដោយបាទបាទក្នុងនាមជាកងទ័ពมันអាចបំភ្លេចនៅទឹកចិត្តនៃការការពារបូរណភាពដែនដីបាទទេបាទអញ្ចឹងដាក់វេនបដូវេនតតគ្នាអញ្ចឹងសូមឲ្យកម្លាំងចិត្តពីកម្មវិធីបដិលបាទសូមឲ្យកម្លាំងចិត្តការពារហើយរក្សាឲ្យបានណែនៅបូរណភាពដែនដីពិសេសបំផុតថែទាំសុខភាពក្នុងរដូវភ្លៀងនេះបាទបាទរដូវភ្លៀងនេះវាសំខាន់ណាស់ណាបាទដាក់ភ្លៀងហើយមូសខ្លាអាចក្រុមផ្សេងផ្សេងណាបាទនេះជាលើកគាត់ថាសម័យនេះយើងសម័យរូបភាពទៅឃើញថាបងប្អូនប្រហែលជាកំពុងតែអង្គុយមើលកោតទូទាស់ហ្នឹងហើយពូអាដាមស្នេហ៍ឯងឋានសេរីលោកប្រាប់មកថាកំពុងតែមើលហើយបាទបាទឯកឧត្តមតាន់សេរីលោកថាកំពុងតែមើលហើយមិនដាច់ខាទេបាទទោះបីជាលោកប្រចាំការនៅទិសភាសាព្រះវិហារក៏ដោយជាមួយនឹងមន្ត្រីថ្នាក់ក្រោមនេះគឺថាពេញចិត្តហោកជ្រៀវអ្នកប្រចាំការប្រចាំការទៅបាទបាទមិនឲ្យភ្លេចសូម្បីតែមួយវិនាទីទេតែប្រចាំការនោះក៏ឆ្លៀតមើលបដាលដែរមើលដែរបាទមើលដែរចុះសម័យសន្តិភាពទៅហើយម៉ោងមាសម៉ោងពេជ្រសម័យសន្តិភាពទៅហើយមិនចឹងហ៎សម័យសន្តិភាពគេហៅថាយកព្រៀបយកកំណត់រូបបញ្ញាដោះស្រាយបញ្ហាគេមិនយកចុងអាវុធមកដោះស្រាយបញ្ហាទេបាទបាទបាទលើកទស្សនាទៀតបាទទស្សនាជាបន្តទៀតគូឯកទី4ប៉ុន្តែក្នុងនោះយើងមានគូឯកពិសេស2បាទគូឯក2គូដបងចាប់ឥឡូវចូលគូឯកទី4នេះគឺគូឯកពិសេសទី2បាទរឿងវណ្ណៈជាមួយនឹងមនសាមេតបាទរស់ដងយើងមាន2គូគូឯកមិត្តភាពកម្ពុជាជាមួយនឹងបរទេសប៉ុន្តែក្រៅពីបិទបាទបិទព្រំដែនមកក៏យើងប្រកួតតែកម្ពុជានិងកម្ពុជាទេហើយបងប្អូនចិត្តសួរថាការមានបរទេសមកប្រកួតវិញបាទតែមានប្រកួតនៅលើសង្វៀនគឺពេជ្ររបស់ស្ថានីយ៍ទូទួលបយ័ននឹងផុសជូនហើយបាទនឹងពេជ្ររាជបុត្រនៃអាណាចក្រខ្មែរមានពេជ្រជាច្រើនទៀតបាទនឹងផុសជូនដល់បងប្អូនដែលនិយមនឹងតាមដានគាំទ្រស្រឡាញ់គុណខ្មែរពិសេសបាទសង្វៀនប្រដាល់គុណខ្មែររបស់ស្ថានីយ៍ទូទួលបយ័នតែម្ដងបាទបាទលោកមនសមេតបាទពីរអ្នកនេះធ្លាប់ជួបគ្នាលទ្ធផលរឿងវណ្ណៈចាញ់មនសមេត10ពិន្ទុឬវណ្ណៈថ្ងៃនេះមានឱកាសមកសងសឹកសោះច្បងវិញណាបាទមនសមេតបាត់ប្រសត140ដងបាទ140ប្រគួតបាទហ្នឹងនៅលាក់ខ្លះផងបាទនៅលាក់ខ្លះផងនៅលាក់ខ្លះផងបាទហើយរឿងមណៈហ្នឹងក៏មិនតិចទេណារឿងមណៈនេះជំនន់ជាមួយឃីមឌីម៉ាហើយនិយាយទៅអ្នកបទាយអ្នកឧត្តមមានជ័យបទាយមានជ័យក្បែរគ្នាហ្នឹងបាទជំនន់មួយឃីមឌីម៉ាដែរម្ដងរឿងមណៈនេះបាទ93ប្រកួតបាត់ប្រសោតចាប់ទឹកទី1ចាប់ទឹកទី1បាទបាត់មុខឈឹងទៅបងទឹកទី2បាទដឹកទៅណាទៅណៃអលីទៅកូនមនមនលីហួរសង្ស័យទៅដាំស្វាយហ្នឹងហើយមនវិរៈហ្នឹងមិនដឹងទៅណាទៅណៃអើយបានបាត់សម្បេត1បាទបន្តអីតាសាវងណ້ອຍគេហៅថាសម័យកូវីដអត់ការប្រកួតច្រើនទៅលក់កោងងៀតកបីខ្លាំងមកគេដែរបាទបាទលងៀតមិនឃើញឡាយលក់ទរេនដែរណាហើយសំខាន់លក់ងៀតកោងងៀតកបីដាក់ខ្ទះដាក់ចក្រានកាជានឲ្យមើលទេនេះទៅវត្តគឺគឺហីហើយយើងគួរដាក់មួយគីឡូរបស់វងណ້ອຍដែរអីអត់ទេខ្ញុំទៅសើវងណ້ອຍឲ្យតឡាយពេលណា 1K 2K បាទអត់ទេវងណ້ອຍគឺគាត់ចេះចាប់របរមែនបើគាត់ចេះទុកដាក់លុយបើឲ្យគេធ្វើអ្នកមានបាទបាទខ្លាចគាត់បានលុយហើយគាត់មិនចេះទុកដាក់លុយហ៎ស្អីក៏គាត់ធ្វើដែរសុំទៅសាយកីឡាករមិននឹងមែនទេវងណ້ອຍបាទដែរវងណ້ອຍបាទស្អីក៏ប្រកែដែរសរសើរមែនឥឡូវនេះគឺថាបង្ហាត់បដាលទៀតឆ្លៀបពេលហាត់បដាលទៀតធ្វើអញ្ចឹងមិនហៅតែវងណ້ອຍបាទបាទវាយតរៀតមនសមេតទប់សិនរឿងវណ្ណៈខ្ពស់ជាងបន្តិចបាទរឿងវណ្ណៈនេះបើយើងនិយាយចំពីប្រមាណឆ្នាំមុនខ្លាំងហ៎រឿងវណ្ណៈនេះបាទបាទធ្លាប់វាយយកលុយរបស់ទូទួលបាយ័នចាយលក្ខជិលលើកានោះណាបាទប៉មរិយានេះមកបាត់ចឹងរឿងវណ្ណៈលេខប៉ះក្មេងក្មេងចុងក្រោយក៏ស្លាប់មកគេដែរដឹងហើយគេធ្លាប់ប៉ះមនសមេតចុងក្រោយគឺចាញ់បន្ទុកមនសមេតអញ្ចឹងយើងអាចថារឿងវណ្ណៈសុំសងសឹកក៏បានដែរបាទវាយទៀតធុនសភាអញ្ញាកដាតដែលលះបង់ពេលវេលាលះបង់ថវិកាបា
บ่าเลียบองติ๊กตีให้ดำไปกิมระดกคุณขมายมาเนี่ยสมัยแต่เพียคายกองตัวบางมาคายมาคายมาสกิดกัดสตูแต่ฮาสเปโรยดำไปตุ่มนุ่มงร้องคลับประดาระบกวนบ่าคลับประดาระบกวนนี่คือคลับกระทรวงประดาในกองยุทธปุ่นแคมระภูมิบันกาชุมเชิงความโตรปีโอดำสนัยไอไต่เมินไต่เมินบ่าเดลุกช่วยตุ่มนุ่มงร้องครึกอภิปโภบอลโภคซ้ำประดาระบกัดอากุณนะไอดำประเทียนสหบอลไอดำมันยกเจตุกดะดอนคลับประดามวยนี่บาช่วยตุ่มนุบมรงตามเลยแต่เพียบอ้อพิชิตปิทลามระบอไอ้ดำบาแต่บานช่วยแต่งโกแต่งลุยมาโฮประจำทั้งไงบาโมนี่ก็เคยท้าวิกาพออันใดไอ้ดำอันดำสนิทไอ้ตายเมื่อจูนดอลไอ้เอ็มสุธีที่ก็ไอ้เอ็มสุธีไอ้มาอยู่ที่ก็ไปกระดาวจะมองมันบ้าโอปธรรมะจำนวนไอ้ดำเงินไปรุ่มบาประมาณเลี้ยนมันโดยที่จะจับติการอาจจะหายเชียมันเลียนได้บ้ามันดำตอนดังจะบ้านะออกคนน่ะดำตัวติดจราจรได้ก็เจียกาสันดอกประเนยเจียกาโจรวมใจรำเล่ในกาดอกสไลปัญหาจุนกีฬาก็ได้กีฬาก็คุณทำไมระวังประมาณเยอะนี่ออกงาออกงาบัดบัดดาลอ่อนลื่นเยอะออดออดเบียนมองออกงาหรือวอลปีออดเบียนเปลี่ยนอุปถัมภ์จนวันมุนนักการชมเทือบัดดาลอธิบายทุบงอเอาแต่ขมายบอร์ดเด็กก่อนแต่อกงาเอาอุปถัมภ์วิญปฏิกรอ่านชิมอกงาลังจ้องได้จะเลิศลำเบิลโมกเลิศได้จะเลิศจะเลิศนะเลิศได้เอาลีอกงาอกงาการนุ่งตึงตีประเทศอุปถัมภ์บรรดาเฉินบ้าเลิศอกงาเฉินอดอุปถัมภ์บรรดาเลยจับตักตีโควิดกลางบุญตักตีใบมอนสมิธเรื่องวันนั้นนี่มันได้ไวจังดีประดับปีนี้ไวคือเอาเครดิตจะเบิ้งงงงงลุ่มลุ่มอย่างเมื่อกี้เลยตุสระกาวกุศลเมื่อจึงช่วยจึงสนามสองวิ่งบ้านกระดับได้เตยจะพรบกระดับได้มอนสมิธบ้านกุนเซอร์ระบอลูกมังมอนเรื่องวันละมุ้ยได้ช่วยมุ้ยจะกุ้งระบอลเรื่องวันละอับจอบเตยจะมุ้ยไอ้ก็อย่างใบเตี้ยอย่างใบเตี้ยเอาบางประคุณสองเวียนกำรามันบางจบจากกรีดสบายจริงบ้านไอ้ยากระดานบูมมาเฮ้ยสไลด์คลังไอ้ท่าไอ้ไวเดอร์บ้านบ้านกุ้งงุ้มลุ่มลุ่มไปมุ่ยจึงช่วยเรื่องวันนะป้าเบอร์เหมือนไว้อันดังสมัติเพียบเพียบด้วยบ้านอ๋อดิแต่ไว้เป็นดังอนาคตดังแต่ชอบเลยบ้านไอ้ตัวสนิทกับจนแต่มือแล้วคือบ้ารีบเป็นนะตอนอากาศยังมีอากาศไว้ขมายนักไม้นะยังไว้กี่หายท่าสนาเกิดจะยุ่งแต่ดำจุกสนาได้ก็เฮ้ยบ้าแล้วตัวสนาจะมาต่อปีในตีเตี้ยบ้ามาจอบนะเวรช่างไงนะทนสเพียกัดกันได้บ้ามอนสมิธคลอมชนะหรือวันนะไงนี่จะกาเรือมันนะบ้ามาซองสักเซอร์ชบองวิ่งมาได้บอลเส้นเดียวไวลุ่มลุ่มไวมือตึงแง่แง่เรื่องดึงขึ้นมาอากาศดีบ้าไวมือบ่าตัวไปสกอร์เนี่ยนักแข่งกระดากระดาเดือดเลือดสังเวียนกับสกอร์นี่ไอ้บ้าบ้าสกอร์เนี่ยเดือดเลือดสังเวียนยกยลขึ้นเนี้ยอัดรอเด้บ่มีการความตรอเด้ไอ้ตัวเสน่ห์กับชนหนึ่งบ้ารีกุนไอ้ชั่วโมงเยอะนั่งก็มันรอแต่เตียนบ่าบัตาตังจะดับประกัวได้ไวสันนะบ่าสลับสลับสันนะใบใบสันนะบ่าจำดอกกล้ามจำเออโปนเลยบ่าจำยีขี้เออสมโตเธอไม่กล้าประกัวปนังไอ้บ่าตาความโตรสเอาปืนยังไงบ่ายืมมันจะไม่ไหวแต่จะมวยบอร์ตีมวยได้หรือมันน่าจะโลสามสันเออไอ้ยาบ่าจะโลมวยจะคงอันเนี่ยหมอนสเปซดับมาได้สันหมอนสเปซทอจีสันบ้านเรื่องมณะจะโลมวยสั้นดังคมช่วยได้โจรมัดตรองแทะมาชื้อเรื่องมณะสะดำบ้านหมอนสะเบ็ดถอยมวยชื้อสะดำกระดับได้ไว้อัตรีสมัยแต่มันตึงต่อเรียดมวยชื้อสะดำกำจานรอนะบ่จะกุ้งเรื่องมณะจะกุ้งเรื่องมณะทีดบอกจะกุ้งหมอนสะเบ็ดซองวิ่งคนสะเพียยากระดาลงไปจะโลชื้อสั้นป่าปีนี้มันเยี่ยสักไว้ตื้อกระดับได้มาตึกยังชนะดับได้ป่าจะกุ้งป่าจะดับจะกุ้งไม่ดีป่าไว้ดอกถอยยากระดานไว้ไว้ดอกถอยยากระดานก็สมปองจวงแล้วต่อเรียนป่าโจเรียนป่าจะกุ้งเตยจะมุ้ยมอนสเบนี่มาสัญจะป่าบอร์เตมันก็กระด้างเหมือนเดิมป่าเรื่องมันน่ะนี่จับตึกไปตักตีบุญบ่าตักตีบุญนะบ่ากะลานี่กะลานี่คือกะลาโอ้โอ้ตักตีตัวสนิทกับจนยังกดคอมเมนต์ท่ากูนี่ไวกะลาชื่อไปยังมือถ้าเคยมีบ้าพายจังได้นะไวกะลาชื่อ
ไว้คลายชื้อไว้คลายใบเบื่อแรงมินกาความตรวยเดี๋ยวมันจะไปคลายยึงเนี่ยอธิบายเหมือนเจ้าชาได้ไปคลายแต่อธิบายยังว่าอธิบายได้นะกรมเยธาเนี่ยดับประตูบ่าจากครามดับประตูเมียนใบเนี่ยนักบ่าเนยขนมกระจอกตัวตัวเนยขนมมาเพจเฟซบุ๊กตัวสนารบเคนั่นคือสถานะดับประตูไอ้บ่ากวาดดับประตูได้ไอ้ยังสมัยกลากรนั่นคือนาทวีกาประคุณไอ้อสมาร์ตเพียบเตอร์บ่ากมอยเมียนการีกุลมีตัวสนิทกับชนบ่าเยอะจิกุลขมายมารุปได้ไวลมลมแองแอลบ่ามันรอเด้บ่าจังกับรูนั่นคือมีอาจะพอนพอรอคราวนี้เรียนตามยืนได้จังยืนดักพลายพลายเด้อสลับไปดังสลับมาแต่เราจะเมื่อจะมาต่อเด็ดตักตีบัวนะฮะหรือมันนะเราจะตามมอสเมจจำตรองสนามจะกุ้งมาวันนะจะกุ้งก็ดับได้สมเมจโอ้ยมาได้สนามปังมากรอยโอ้ยสมเมจกูได้ออดพร้อมกูเด้เวียนมาได้ลายจะกุ้งกูนี่ทุสเนกชนสมนำโปเมธากดไปคลายชื่อเมนสนามจะกุ้งบล็อกจะกุ้งมาสมเมจบาบ่จับจอบชิดสมิธจะกงมวยเรื่องมันนั้นคือจางแต่มาแต่บ่ไวไปยาวสมิธตัวกระดับไหนทุ่นโอ้ยมาจึงสนามมาระเวมาเดียดอาจอมตั้งปีจึงได้มาดองช่วยสนามตัวช่วยระบอบมันนะบาบันนานี้เนี่ยบาใครบันตีเมียนเจยเนาะว่าบันตีเมียนเจยบาบาไวช่วยสนามรอเมนเดนลูกช่วยตรวจสนามระบาดสมัยตรวจส่องไว้ปุ๊บถอยยิงตรวจสนามหมัดช่วยระบาดวันนะจับจะกุ้งรอวันนะโอ้ยสมัยโยจะกุ้งตัวสั้นป่าโจจัดโดยอดเมียนกะลาจะมวยวันนะเด้วันนะจะกุ้งกับขบวเชียงป่าจะกุ้งบานขบวเชียงแต่ซาเกมเมียนแต้มกับปูจัดมาไม่จัดซับป่าแต้มไอ้สนามช่วยจับเอาเครือจะกุ้งสมัยบาสเมธเบอร์จะกุ้งมันสู้จอมประดับกาเปียบันนะบ่าอะไรจอมประดับกาเปียนั่นคือมีนกาจกจับยังไงทนสเปียเนี่ยกัดก็ได้บ่าช่วยมาได้นะบ่สเมธบ่าบอลสอดกระไรนะบอลสอดจะจราดโดยคืนนี้อะไรสเมธมาลอยสายจับดองวันนะกายสับใบดองบ่าจะกุ้งมาสเมธโอ้จะกุ้งมีกระไรมามาเพย์วินาทีจังกรายตรวจมาเจียวช่วยตรวจสองวันปีสมัยจะกงมาหน้าจะกงสมัยเฮ้ยโอ้ยมาปมเบิลมาเมื่อจะกำลังจับตักติบุญตักติปรามได้ชิดตักไปปลอดบ่าจะเมื่อตักติปรามไปปลอดหรืออย่างไรบ่าสมัติเพียบได้ถึงปีนึกแต่ขลังหรืออย่างน่าบ่าจับดาบมือจึงช่วยเรื่องวันนะโจตรวจโจจังจะมองแล้วมีนจะใส่เตยเจ้บอจะคุ้งเรียงคลุนทนสปีบําใบมอนสเบทอยเรื่องวันนะตั้งคุ้มเทะจึงบุยเซนเบิร์นออกกะเตยข้างหน้าเจ้บางประกูลยาละเอลเจ้อุ้ยบ่าละเอลเจ้ก็เรื่องวันนะบอกซองมาวิ่งมีหนึ่งดักพังอาสมเดียไอ้ตักช่วยมือพองกรุธนาเกลาโกยืงเป็นเต้นโจริสมอนสมิธบ่าปีนี้นี่ปรำตักปิงบับตักมองกำลังออดเบียดทะเลมันติดดื้อบ่าจียิบดาโจออฟบําบายเปียญากระดาทิศสำหรับมาดองมวยมาดองมวยเรื่องวันนั้นตั้งคมในโจอู้หูกระดับได้ช่วยสนามละหันโดยรุ่นประเดรุ่นโตจึงมอนสมิธซองกระดับได้ไว้เอาจะกุ้งจะกุ้งเรื่องวันนั้นจะไปกรามจะกุ้งคลายมอนสมิธจะกุ้งไปกรายมอนสมิธบ่าพรำตักตะกอยหรือวันนี้เทียตรำตะกูได้ไหมบ้านเดี๋ยวตีไปอ้อตะหอยมันไม่ได้จะรับได้ไหมปูนกูไอมุ่งจึงช่วยระบาดเรื่องวันนะโอ้ยมอนสมัยตามัญญากระดากระควดได้โอ้ยโจเรียบมุ่งจึงเรื่องวันนะบ้าเดินจะบุยบําใบเทียระญากระดาลมุ่งจึงเรื่องวันนะบ้ามอนสมัย
บดขมบอจะคงจอบนังแซ่ปู้คู่โบตาหอยจะคงเตยจะมวยเทียบมาใบใบไปต่อเทียดมวยจึงมวยจึงสองไปอัดดอลป้าจะรู้แต่มาสองอัดดอลเลยมวยได้ช่วยไอ้ก็ตามตัวตามโซกเสียไปใบเจงเทียดบ่าเจ็ดเอาหายวินาทีถอยกลายละหดบ่าซาลแต่ก็มาเชียงดาววินาทีเดียดดีหรือมันน่ะจบกอดจึงจับจึงหายก็กู้จึงเดียดจับตักที่ปรำที่ปรำเตร่บ้านมันจับปรามตึกจอมเอ๋ยจะมือเล่นตะพอลกูบ่าบุญกูปรามตึกจะมือสำหรับไอ้กระชันหรืออย่างไรเด้อบ่าอะไรนี่บ่าทุนสพีญากระดาษกบองแต่ประมูลเล่นตะพอลปีอองใจกรอมอองใจกรอมมีแต่ใบเดียวเลยใบเอ๋ยบ่าบ่าแต่ใบเอ๋ยแต่ไอ้ปีชิดได้ให้คือชิดได้ให้แต่ไอ้ใบคือจะสำหรับไอ้กระชันนะมองบ่าบ่าจะมือเลือกได้ทากระห้องหรือกับคิวบองก็คิวมอนสเมทเนี่ยกีฬาก็บองก็กระห้องเรื่องปัญหาได้ปั้นตุ่มชเนียเนื้อแต่ชเนียเดอร์ไดล์เนื้อชเนียเดอร์ไดล์